วายความเคารพพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม สาธุชนต้านผู้ฟังธรรมะ ตางสถานีวิทยุในระบบคลื่น FM 104.50 เมกะเฮิรตซ์ วันนี้ก็ได้มาปะพบกับสาระธรรม เสียงธรรมวัดสลีโสดาพระอารามหลวง โดยอาตมาภาพต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ได้มาดำเนินรายก๋าน วันนี้เป๋นวันอาทิตย์ตี้ 14 พฤศจิกายน ตรงกับเดือนยี่เหนือ เดือนยี่เหนือลง 6 ค่ำ เป๋นวันจันทร์ วันจันทร์เนาะ ศรัทธาญาติโยม วันนี้เป๋นวันจันทร์ตี้ 14 พฤศจิกายน เดือน 6 เหนือ เดือนยี่เหนือลง 6 ค่ำ ได้มาปะมาปบกั๋น หลังจากตี้ได้มีก๋านสอบนักธรรมของคณะสงฆ์ทั่วไป ทั่วราชอาณาจักรของก๋านสอบนักธรรม แม่ก๋องธรรมสนามหลวง ได้หันชอบของมหาเถรสมาคมได้ก๋ำหนดหื้อพระภิกษุสามเณร นักเรียนนักธรรม ได้สอบนักธรรมในวันตี้ 10 11 12 นะ 13 ตะวา แล้วก็วันนี้พักนึ่งวัน วันพฤหัส ศุกร์ เสาร์ อาทิตย์ เดือนยี่เหนือแฮม 2 ค่ำ 3 ค่ำ 4 ค่ำ 5 ค่ำ รวมสอบ 4 วัน วันละนึ่งวิชา วิชาละ 3 ชั่วโมง ก็ผ่านพ้นไปของนักธรรมชั้นโทชั้นเอก วันพรุ่งนี้ก็จะเป๋นก๋านสอบธรรมศึกษา สอบธรรมศึกษาวันตี้ 15 พฤศจิกายน ตรงกับเดือนยี่เหนือแรม 7 ค่ำ ก็สอบตั้งแต่เจ๊าเวลา 8 โมงเกิ่ง วิชาเรียงความกระทู้ธรรม ภาคบ่ายก็มีวิชาธรรมะ วิชาพุทธะ วิชาวินัย เวลาสอบนั้นวิชาละ 50 นาที ก็ทั่วราชอาณาจักร เพื่อหื้อก๋านสอบธรรมศึกษาสนามหลวงดำเนินไปด้วยดี วัดศรีโสดาก็เป๋นแห่งนึ่งของก๋านสอบนักธรรมและก็สอบธรรมสนามหลวง ตี้ได้ฮับมอบหมายจากคณะสงฆ์ในอำเภอเมืองเจียงใหม่ โดยมีต้านหลวงป้อเจ้าคณะจังหวัดเจียงใหม่ เจ้าคณะอำเภอเมืองเจียงใหม่ รองเจ้าคณะอำเภอเมืองเจียงใหม่ ได้มาเยี่ยมเยียน และก็คณะกรรมก๋านอำนวยก๋านสอบธรรมสนามหลวงประจ๋ำวัดสลีโสดาพระอารามหลวง ก็มีหลวงป้อต้านพระครูโฆษิตปริยัตยาภรณ์ เป๋นกรรมก๋านประธานกรรมก๋านสนามสอบตี้วัดสลีโสดาพระอารามหลวง แล้วก็กรรมก๋านก๋องงานเลขานุก๋าน ก็มีต้านอาจ๋ารย์พระครูมนูญกิจจานุกิจ เป๋นประธานกรรมก๋าน ครูบาอาจ๋ารย์ตี้ได้ฮับกำสั่ง ได้อาราธนาเป๋นกรรมก๋านควบคุมห้องสอบ ก็มีครูบาอาจ๋ารย์ได้มาเสียสละเวลาจ้วยกั๋น ได้ดำเนินก๋านผ่านพ้นไปด้วยดี วันพูกก็แหมวันนึ่งเป๋นวันสุดท้ายตี้ได้จ้วยกั๋นได้สอบธรรมศึกษา นักธรรมผ่านไปแล้วก็สอบธรรมศึกษาชั้นตรี หน้าวัดศรีโสดาพระอารามหลวง ก็เป๋นก๋านวัดผลประเมินผลก๋านตี้ได้ฮ่ำเฮียนมาในรอบปี๋ ในช่วงเข้าพรรษา ก่อนจะออกพรรษาก็มีก๋านสอบนักธรรมชั้นตรีนะ มาเดือนยี่ ก็มีก๋านสอบนักธรรมชั้นโท ชั้นเอก ธรรมศึกษา ก็เป๋นสนามสอบแห่งนึ่งตี้ได้สอบ ก๋านสอบนั้นก็มีครูบาอาจ๋ารย์ได้มาอำนวยความสะดวก จ้วยเหลือในก๋านสอบครั้งนี้ สาธุชนท่านใดตี้ได้มีโอกาสจะมาถวายน้ำดื่มน้ำปานะ แก่พระภิกษุสามเณร นักเรียนนักศึกษา ก็มีโอกาสมาร่วมด้วยจ้วยกั๋นตี้วัดศรีโสดา ก็เป๋นแถมสนามสอบแห่งนึ่งเนาะ ตี้วัดพระสิงห์วรมหาวิหาร วัดเชตุพน ในอำเภอเมืองเจียงใหม่นี่ก็มีอยู่สามสนามสอบ มาร่วมด้วยจ้วยกั๋นเน่อ ก็เป๋นก๋านสอบหื้อก๋ำลังใจ๋แก่พระภิกษุสามเณรเฮาต้านตังหลาย วันนี้ในต้นรายก๋านก็จะขอเอาสุภาษิตล้านนาไทยเอามาปั๋นมาฝากปี้น้องต้านผู้ฟังตังหลาย ซึ่งอาตมาภาพก็จะได้นำเอามาเพื่อฮักษามรดกกำสอนของบรรพบุรุษบรรพชนของเฮาไว้ ในวันนี้ก็จะได้นำเอาบทสุภาษิตล้านนาไทยตี้ว่า เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ จักอดอยู่ไป หัวใจ๋บิ่นบ้าง เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ จักอดอยู่ไป หัวใจ๋บิ่นบ้าง ความหมายนั้น เปิ้งปี้ตี้ได้ เปิ้งปี้เจ็บตี้ต๊อง เปิ้งน้องเจ็บตี้ใจ๋ ทนอยู่ไปจิตใจ๋ก็เศร้าหมอง ในความหมายก็อย่าหวังพึ่งพาคนอื่นนะ เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ จักอดอยู่ไปหัวใจ๋บิ่นบ้าง อาจ๋ารย์สนั่น ธรรมทิพย์ เปิ้นประพันธ์เป๋นบทคร่าวเอาไว้ในสุภาษิตนี้ว่า เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ จักอดอยู่ไปหัวใจ๋บิ่นบ้าง อัตตานาโถ มโนดั่งอ้าง เปิ้งต๋นถูกตางแน่คัก ฝูงคนตังหลายญิงจายตี้ฮัก บ่เหมือนต๋นเจ้าคนเดียว ฮักต๋นฮักแต๊ หมั่นแลหมั่นเหลียว ต้าตางตางเตียว เปิ้งต๋นเต้าอั้น เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ จักอดอยู่ไปหัวใจ๋บิ่นบ้าง อัตตานาโถ มโนดั่งอ้าง เปิ้งต๋นถูกตางแน่คัก ฝูงคนตังหลายญิงจายตี้ฮัก บ่เหมือนต๋นเจ้าคนเดียว ฮักต๋นฮักแต๊ หมั่นแลหมั่นเหลียว ต้าตางตางเตียว เปิ้งต๋นเต้าอั้น ในคร่าวนั้นก็มีความหมายว่า หวังเปิ้งปี้ก็เจ็บตี้ต๊อง หวังเปิ้งน้องก็เจ็บตี้ใจ๋ ทนอยู่ไปจิตใจ๋ก็เศร้าหมอง เสียความฮู้สึก แน่นอนตี้สุด ต๋นต้องพึ่งต๋นเอง เพราะคนอื่นจะมาหันต๋นเอง คนอื่นจะดีแค่ไหนก็คงบ่เต้าฮักต๋นเอง เมื่อเป๋นเช่นนี้ควรดูแลต๋นด้วยต๋นเอง เพราะหนตางชีวิตนี้ก็ต้องเปิ้งปาตั๋วเองเต้าอั้น เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ จักอดอยู่ไปหัวใจ๋บิ่นบ้าง ก็เป๋นสุภาษิตเอามาปั๋นมาฝากปี้น้องต้านคนฟังตังหลาย ในสาระธรรมยามเย็นในวันนี้ก็พักฟังคีตธรรมสักกำก่อนเนาะ จะได้นำเอาธรรมะมาเล่าอู้จ๋ากับบรรดาปี้น้องตังหลายในสาระธรรมในวันนี้ เมื่อค่ำยามเย็นเนาะ ปี้น้องต้านสาธุชนตังหลาย ได้ผ่านป๊นก๋านทำบุญใหญ่บุญหลวงหลังจากออกพรรษามา ก๋านตอดตานผ้ากฐิน จะเป๋นกฐินพระราชทาน กฐินสามัคคี จุลกฐิน ต่างๆ นานาก็ได้ทำบุญกั๋น ผ่านป๊นกั๋นไปหลังพรรษา 1 เดือน ก็มาจอดมาเติงเถิงเดือนยี่เป็งเนาะ เดือนยี่เป็งก็ได้ทำบุญ ตานในเรื่องของประทีป ประทีปตี๋นก๋า ตานผางประทีป ได้สักการะปู๋จาในช่วงเดือนยี่เป็ง ก็ได้ผ่านป๊นไป ได้กิ๋นได้ตานกั๋น ฮักษาประเพณีปื๊นบ้านล้านนาของเฮา ในเดือนยี่เป็งก็ได้มีก๋านจุดประทีปเป๋นพุทธปู๋จา อันเป๋นตางมาของดวงต๋าหันธรรม ก๋านหื้อตานประทีปโคมไฟ ปี้น้องก็ได้กิ๋นได้ตาน บางตี้ก็ตั้งธรรมหลวงมหาจาตุ เวสสันตระจาดก ก็หลายวัดหลายวา ได้หื้อกิ๋นหื้อตาน ก็เป๋นด้วยบุญกิ๋นบุญตานตี้เฮาได้สร้าง โดยเฉพาะอานิสงส์ก๋านจุดผางประทีปเป๋นพุทธปู๋จา ก็เป๋นตี้มาของดวงต๋าหันธรรมตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสเอาไว้ว่า ทีปะโป โหติ จักขุโต ผู้ให้ประทีปโคมไฟ จื้อว่าหื้อจักษุ เหล่านี้ก็คืออานิสงส์ตี้เฮาจาวพุทธเปิงศึกษาก่อนตี้จะได้จุด ได้ปู๋จาในวันสำคัญ โดยเฉพาะเดือนยี่เป็ง ก๋านหื้อประทีปจื้อว่าหื้อจักษุ คนเฮาแม้ต๋าดี แต่ถ้าอยู่ในตี้มืดก็บ่หันอะหยัง ต่อเมื่อมีประทีปส่องสว่างขึ้น ส่องแสงสว่างขึ้น ก็จึงสามารถมองหันสิ่งต่างๆ ได้ชัดเจน ดังนั้นก๋านจุดประทีปก็เป๋นพุทธปู๋จา นับเป๋นก๋านปู๋จาด้วยดวงต๋า ถ้าย้อนไปในอดีต ก็มีในวันมาฆปู๋จา เมื่อครั้งตี้พระสัมมาสัมพุทธเจ้ายังทรงต๋นอยู่ เมื่อพระองค์ยังต๋นทรงพระชนม์อยู่ ก็เกิดเหตุอัศจรรย์ในสี่ประก๋าน ก็คือพระภิกษุ 1,250 รูปมาประชุมกั๋น เพื่อฟังโอวาทจากพระสัมมาสัมพุทธเจ้าโดยบ่ได้นัดหมายตางวาจ๋า สอง พระภิกษุตังหมดนั้นเป๋นพระอรหันต์ทรงอภิญญาปราศจากกิเลสเครื่องเศร้าหมองทุกอย่าง สาม พระภิกษุตังปวงนั้นล้วนเป๋นผู้ได้รับก๋านบวชจากองค์สมเด็จพระสัมมาสัมพุทธเจ้า โดยเอหิภิกขุอุปสัมปทา สี่ นั้นเป๋นวันขึ้น 15 ค่ำ เป๋นนักขัตตะมาฆนักษัตริย์ อยู่สี่ประก๋าน ก๋านจุดประทีปถวายเป๋นพุทธปู๋จานั้นก็มีอานิสงส์มากมาย ทำหื้อเกิดทิพยวิมาน ทิพยสมบัติ ได้เสวยทิพยสมบัติตลอดกาล และก็เกิดมาเกิดเป๋นมนุษย์ก็จะได้อานิสงส์ ได้เกิดมาพบพระพุทธศาสนา เป๋นผู้รู้คุณของพระรัตนตรัย มีศรัทธาตั้งมั่นในพระรัตนตรัย เป๋นเหตุหื้อได้สร้างปารมียิ่งยิ่งขึ้นไป อันตี้สองนั้นเป๋นคนมีความเคารพ มีสัมมาคารวะต่อพระรัตนตรัย ต่อป้อแม่ อุปัชฌายะ ครูบาอาจ๋ารย์ สาม เป๋นผู้มีดวงต๋าสดใส สวยงาม มองหันได้ชัดเจน มองหันได้ไก๋ หันถูกต้องตรงต๋ามความเป๋นจริง อันตี้สี่นั้นก็ทำหื้อได้ทิพยจักษุ มีต๋าทิพย์ หันภพภูมิอันเป๋นทิพย์ ทำหื้อเกิดสัมมาทิฏฐิชัดเจนยิ่งขึ้น อันตี้ห้า มีผิวพรรณผ่องใส เป๋นตี้เลื่อมใสต่อมหาชน ใผหันแล้วก็สบายใจ๋ อยากเข้าใจ๋คบหาอู้จ๋าตวย อันตี้หก มีรังสีรัศมีสว่างไสวในตั๋วต๋น มีสติสัมปชัญญะ บ่ประมาทในชีวิต ทำหื้อชีวิตเจริญรุ่งเรืองตลอดไป อันตี้เจ็ด ทำหื้อมีปัญญาเฉลียวฉลาด ปฏิภาณว่องไวแตกฉาน ในสัพพวิชา ทั้งทางโลกทางธรรม อันตี้แปดนั้น บ่ไปเกิดในอบายภูมิ ในก๋ำเนิดสัตว์นรก เปรต อสุรกาย และสัตว์เดรัจฉาน อันตี้เก้า ทำหื้อเมื่อปฏิบัติธรรมก็จะบรรลุธรรมได้เร็ว บ่ลำบากนาน บรรลุมรรคผลนิพพานโดยง่าย นี่ก็เป๋นอานิสงส์ของก๋านได้จุดปู๋จาผาทีปโคมไฟเป๋นพุทธปู๋จา มีมากมายมหาศาล ตี้ได้กล่าวไว้ โดยเฉพาะในอดีตนั้นมีเรื่องอยู่ว่าในสมัยนึ่งนั้นตี้พระบรมโพธิสัตว์มังคละได้เสวยพระชาติเป๋นมานพหนุ่ม ได้หันพระธาตุเจดีย์ของพระสัมมาสัมพุทธเจ้าพระองค์นึ่ง แล้วเกิดจิตศรัทธาเลื่อมใสเป๋นอย่างยิ่ง ต้านก็จึงกึ๊ดว่า เฮาจะปู๋จาพระธาตุเจดีย์ด้วยก๋านถวายผาทีปเป๋นพุทธปู๋จาด้วยชีวิต จากนั้นต้านก็ได้ปันร่างก๋ายด้วยไส้ประทีป จุบเนยใสจ๋นจุ่ม ดุจปันประทีปคบเพลิง แล้วนำถาดทองคำใบใหญ่มีราคาแสนกหาปณะ ใส่เนยใสเต๋มถาดพร้อมบรรจุไส้สำหรับจุดประทีป แล้วจุดประทีปทูนไว้บนศีรษะ จากนั้นก็จุดประทีปตี้ร่างก๋ายหื้อไฟสว่างไสวลุกโพลง ครั้นแล้วพระบรมโพธิสัตว์มังคละจึงเริ่มเดินเวียนประทักษิณเป๋นพุทธปู๋จารอบพระเจดีย์พระธาตุ ต้านได้เดินเวียนประทักษิณรอบพระธาตุเจดีย์ตลอดทั้งคืนจ๋นกระทั่งเถิงเจ๊า ด้วยอานุภาพตี้ได้ตั้งใจ๋ปู๋จาพระสัมมาสัมพุทธเจ้าโดยเอาจีวิตเป๋นเดิมพัน เส้นขนแม้เพียงเส้นเดียว เปลวไฟอันร้อนแรงก็บ่สามารถทำหื้อไหม้ได้ พระบรมโพธิสัตว์มังคละได้ถวายชีวิตเป๋นพุทธปู๋จาต่อพระธาตุเจดีย์ของพระสัมมาสัมพุทธเจ้า ก็ขึ้นจื้อว่าธรรมย่อมรักษา ผู้ประพฤติธรรมย่อมนำสุขมาหื้อ ผู้มีปกติประพฤติธรรมย่อมบ่ไปสู่ทุคติ ด้วยอานิสงส์ตี้ได้ถวายชีวิตเป๋นพุทธปู๋จา โดยก๋านจุดประทีปในครั้งนั้น ทำหื้อพระมังคละสัมมาสัมพุทธเจ้ามีรัศมีแผ่ออกจากพระวรกายไปรอบจ๋นตลอดหมื่นโลกธาตุเป๋นนิจ นี่ก็เป๋นอานิสงส์อันนึ่งตี้ได้ถวายเป๋นปู๋จาต่อองค์พระสัมมาสัมพุทธเจ้า ตี้อาตมาภาพได้มา ศรัทธาญาติโยมก็ได้สักการะปู๋จากั๋นนะ บางวัดบางวาก็มีก๋านป่อยโคมไฟ โคมไฟเมื่อค่ำยามคืน อำเภอรอบนอก แล้วก็มีประทีป มีพลุเพลิงปู๋จา ในก๋านฟังธรรมอานิสงส์ ฟังประทีป นี่ก็เป๋นประเพณีตี้เฮาได้สืบทอดกั๋นมา ด้วยเป๋นอานิสงส์ก๋านประพฤติปฏิบัติธรรม หมั่นทำใจ๋หยุดใจ๋นิ่ง มีความสุข ความบริสุทธิ์หื้อบังเกิดขึ้นในชีวิต จะเป๋นบาทแห่งความสำเร็จตังหลายตังปวง ใจ๋ตี้สงบดีแล้วก็จะเป๋นแหล่งรวมความสุข สุขตี้ละเอียดประณีตเพิ่มขึ้นโดยไปต๋ามลำดับ ตั้งแต่สุขเกิดจากตี้โล่งโปร่งเบาสบายสุข เมื่อเข้าเถิงแสงสว่าง เข้าเถิงดวงปฐมมรรคอันเป๋นเบื้องต้น จ๋นเถิงสุขตี้เกิดจากก๋านเข้าเถิงก๋าย ใจ๋ เรื่อยขึ้นไปจ๋นกระทั่งเข้าไปเถิงนิพพาน ตี้อันเป๋นตี้สุดของก๋านประพฤติธรรมของเฮา ญาติโยมผู้ใดได้ถวายประทีป ถวายสักการะปู๋จาในเวลาค่ำคืน ก็เป๋นก๋านก๋ำจัดความมืดหื้อเป๋นตาน วิมานอันมีรัศมีโชติช่วงอันสวยสดงดงาม มีปุณฑริกะบัวขาวมาก ย่อมเกิดแก่ผู้นั้น ในกำสอนในพระพุทธศาสนามีเหตุมีผลว่าผู้ตี้ทำกรรมใด ไว้ ผู้นั้นก็จะต้องฮับผลของกรรมนั้น อานุภาพแห่งบุญนี้มีมากมายและเกินควรตี้เกินคาด เหมือนพระบาลีตี้กล่าวว่า โย อันธกาละมหิ ติมิสิกายัง ปะทีปะกาละมหิ ตะตาติ ทีปัง อุปะปัชชติ โจติรสัง วิมานัง ปะหุตะมะละยัง ปะหุปุณณะตะลีกัง ผู้ใดจุดประทีปถวายข้าวตี้จุดประทีปในเวลาค่ำคืน อันเป๋นอุปกรณ์ก๋ำจัดความมืด หื้อเป๋นตาน วิมานอันมีรัศมีโชติช่วง สวยสดงดงามมาก มีปุณฑริกะบัวขาวมาก ย่อมเกิดขึ้นแก่ผู้นั้น อันนี้ก็เป๋นก๋านสร้างบารมีตี้เฮาทำอยู่ได้ล้วนเป๋นบุญใหญ่บุญหลวงตังนั้น ได้เป๋นบุญตี้ได้ทำเกิดขึ้นกับเฮา ก็อานิสงส์ต่างๆ นานา ศรัทธาญาติโยมได้สร้างได้ทำ อันนึ่งก็เป๋นก๋านฮักษาประเวณีอันดีงามเอาไว้ โดยเฉพาะเรื่องของเดือนยี่เป็งนี่เป๋นประเพณีช่วงราวเดือนพฤศจิกายน ประเพณียี่เป็งหรือเทศกาลวันเพ็ญเดือนยี่เหนือ แต่ดั้งเดิมก็มีพิธีสำคัญของเทศกาลนี้อยู่ ก็คือก๋านตั้งธรรมหลวง ก๋านฟังธรรมมหาจาติ คือก๋านฟังธรรมเทศนาครั้งใหญ่หรือเรื่องสำคัญ เพราะธรรมหลวงตี้ใจ๊เตสน์มักจะเป๋นเรื่องพระเวสสันดร เวสสันดรชาดกมีทั้งหมด 13 กัณฑ์ ในช่วงเดือนยี่นี้ก็ยังมีประเพณีจุดประทีปโคมไฟ ก๋านลอยกระทง ต๋ามความเจื้อในตางพระพุทธศาสนาของจาวพุทธเฮามาแต่โบราณ ก็สรุปในประเพณีเหล่านี้ก็เป๋นก๋านปู๋จาสมเด็จพระสัมมาสัมพุทธเจ้า เป๋นก๋านลอยตุ๊กข์โศกของต๋นหื้อออกไปกับสายน้ำ เป๋นก๋านขอขมาต่อธรรมชาติสายน้ำลำคลองตี้มีคุณค่าต่อคนเฮาใจ๊กิ๋นใจ๊บริโภค ตี้สี่นั้นก็เป๋นก๋านสักการะปู๋จาพระพุทธบาท ฮอยพระบาทแห่งสัพพัญญูพระพุทธเจ้าสี่พระองค์นี้ผ่านมา แล้วก็เป๋นก๋านลอยเพื่ออธิษฐานหื้อเฮาได้มีความสุข เป๋นประเพณีตี้เกิดขึ้นมาแต่โบราณกาล บางตี้ก็ประดับประดาโคมไฟต๋ามบ้านเรือนอาคารสถานตี้ เพื่อเป๋นก๋านถวายพุทธปู๋จา มีโคมหูกระต่าย โคมหูแมว โคมเงี้ยว โคมพัด โคมเวียน สิ่งเหล่านี้ก็นำมาประดับประดา แล้วก็เป๋นเรื่องราวเกี่ยวกับพระเวสสันดร ก๋านทำผางประทีปปู๋จา ก็จะมีถ้วยดินเผา ฟั่นใส่เป๋นสีสายปู๋จา ทำเป๋นรูปตี๋นก๋า ซึ่งก็หมายถึงก๋านปู๋จาแม่ก๋าเผือกในต๋ำนานพุทธประวัติ ก็จะมีน้ำมันบ่าป๊าว น้ำมันตี้ใจ๊เป๋นเจื้อเพลิง จุดเป๋นพุทธปู๋จา โอ้ ศรัทธาญาติโยม อู้ไปอู้ไปก็คอแห้งไอ ก็เดี๋ยวจะพักสักกำก่อนเนาะ ช่วงนี้มันหนาว อากาศบ่ค่อยอำนวยอวยใจ๋หื้อเฮา ก็อยากหื้อปี้น้องได้ฟังคีตธรรม เป๋นก๋านคั่นเวลาไปสักกำก่อนเนาะ ใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ก็พักคั่นเวลา เนื่องจากมีขัดข้องตางด้านก๋านอู้ก๋านจ๋าน้อยนึ่ง ก็ขออภัยต้านคนฟังตังหลายตวย ได้มาอู้เถิงเรื่องก๋านปู๋จาผาตีบโคมไฟในเดือนยี่เป็ง ย้อนหลังมาหลังจากผ่านป๊นเดือนยี่เป็งไปเนาะ ศรัทธาญาติโยมก็มาเล่าอู้สู่กั๋นฟัง โดยเฉพาะก๋านเตสน์อานิสงส์ผางประทีป หรืออานิสงส์ผางประทีปนั้น ในอดีตก็มักจะมีก๋านฟังธรรมในช่วงหัวค่ำมืดซึมลืมเนี่ย ได้ฟังธรรม แล้วก็ปู๋จาผางประทีป เป๋นภาชนะดินเผาตี้ใส่เจื๊อเพลิง ใส่น้ำมันหรือขี้เผิ้ง ซึ่งเฮาจะทำเป๋นสีสายฟั่นเป๋นตี๋นก๋าสามแฉก เอาไว้ปู๋จาแม่ก๋าเผือก ตี้มีในต๋ำนานก๋าเผือก ตี้ได้กล่าวไว้ว่า เมื่อครั้งแม่ก๋าเผือกก่ำลังฟักไข่อยู่ห้าแก่น อยู่บนต้นไม้ ฝั่งแม่น้ำแห่งนึ่ง เกิดมีลมใหญ่ลมหลวงมาปั๊ดฮัง ทำหื้อไข่แม่ก๋าเผือกล่องไหลไปตวยสายน้ำแม่ตี้อยู่ติดต้นไม้นั้น แม่ก๋าเผือกก็ปั๊ดไปแหมตางนึ่ง พอลมสงบลง แม่ก๋าเผือกก็ออกหาไข่ แต่ก็บ่พบปะไข่ จึงร้องร่ำไห้จ๋นขาดใจ๋ต๋าย แล้วก็ไปเกิดเป๋นเต้าพระก๋าพรหมบนสวรรค์ ส่วนไข่ตังห้าแก่นนั้นก็มีแม่ไก่ แม่นาค แม่งัวราชสีห์ บางต๋ำฮาก็ว่าคนซักผ้าเอาไปฟักไว้ เป๋นตั๋วเป๋นแก่นไข่นั้น แล้วก็แตกออกมาเป๋นคน ปอใหญ่ขึ้นมาก็บวชเป๋นฤๅษีอยู่ในป่า เป๋นป้อจายตังหมดตังมวล เป๋นมานพ เป๋นป้อจายตังห้าแก่นห้าคนนั้น ก็ได้บวชเป๋นพระฤๅษีอยู่ในป่า วันนึ่งนั้นฤๅษีตังห้าก็มาพบกั๋น ต่างก็ถามเถิงความเป๋นมาซึ่งกั๋นและกั๋น แต่ก็บ่มีใผฮู้จักแม่ตี้แต๊จริงของตั๋วเก่า ก็จึงอธิษฐานหื้อได้ปะปบแม่ของตั๋วเก่า ก็ฮ้อนไปเถิงเต๊าพระก๋าพรหม จึงได้ลงมาปะมาปบ แล้วก็เล่าเถิงความจริงหื้อฟัง แล้วก็บอกว่าถ้ากึ๊ดเติงหาแม่นั้น หื้อนำเอาฝ้ายดิบทำเป๋นฮูป ฟั่นเป๋นฮูปตี๋นก๋า แล้วก็จุดปู๋จาในผางประตีป ในวันเดือนยี่เป็ง ก็เป๋นตี้เล่าสู่กั๋นฟังมาจ๋นเถิงปัจจุบันนี้ จะหันได้ว่าในต๋ำนานในตางพระพุทธศาสนาก็ยังหื้อความสำคัญ สร้างรูปสัญลักษณ์ไว้ต๋ามโบราณสถาน ทำหื้อก่อนเถิงวันเดือนยี่เป็ง ก็มักจะมีผางประตีป หรือก็ก๋านลอยกระทง จุดปู๋จา เป๋นพุทธปู๋จา เพื่อระลึกเถิงแม่ก๋าเผือก ใจ๊ผางประตีปปู๋จาธรรมเตสนามหาจาตุ ในวันเดือนยี่เป็ง ปู๋จาไปเถิงแม่ธรณี แผ่นดิน ปู๋จาประตู๋บ้าน ประตู๋คันได บ่อน้ำ หลองข้าว ผีปู่ผีย่า อาฮัก เจ้าตี้ฮักษาอยู่บ้านอยู่เฮือน หม้อข้าวเต๋าไฟ แม่จีไฟ อยู่ในครัวได้เปิ้งปะบุญคุณ ก็ปู๋จากั๋นหมด ญาติโยมตี้มีประโยชน์ต่อต๋นตั๋วครอบครัว สิ่งเหล่านี้ก็ทำหื้อฮู้เถิงคุณอันมีประโยชนะแก่ต๋นเฮา เอาผางประตีปนี้ปู๋จา ในวันเดือนยี่เป็ง นอกจากจะปู๋จาพระสัมมาสัมพุทธเจ้าแล้ว ก็ลวดไปเถิงไม้สะหลีมหาโพธิ พระธาตุเจดีย์ เสื้อวัดเสื้อวา เอาปู๋จาหลักบ้านหลักเมือง เสาบ้านเสาเมืองเหล่านี้เป๋นต้น เอานำไปสักการะปู๋จา ไปเถิงแม่น้ำคงคานาที ปู๋จาพระแม่คงคา ผู้หื้อคุณประโยชน์ต่อเฮา ก็เป๋นประเพณีอันนี้สืบทอดกั๋นมา ในเดือนยี่เป็ง ได้ตั้งธรรมหลวง ได้ฟังมหาจาตุเวสสันตรจาดกด้วย มีก๋านเตสน์บางวัดบางวาก็ปู๋จาธรรมหลวง เอาพระธรรมเตสนามาตั้ง 13 กัณฑ์ แล้วก็มีธรรมคาถาปันอานิสงส์เวสสันตระ ธรรมอานิสงส์เวสสันตระ ธรรมอานิสงส์ผางประตีป ธรรมมาลัยเก๊ามาลัยป๋ายเหล่านี้ ก็เป๋นก๋านตั้งธรรม เสร็จแล้วก็มีก๋านเตสน์มาอานิสงส์ หลังจากตี้เตสน์คาถาปัน เตสน์มาลัยเก๊ามาลัยป๋าย อานิสงส์พระเวสสันตระ ก็เริ่มเตสน์ทศพร หิมปานต์ ตนขันธ์ วนปเวส จูจก จุลปล มหาปล กุมารบัล มัทรี สักกบัล มหาราช สักกติ นคร ก๋านสุดท้าย แล้วก็มีอานิสงส์ผางประตีปในช่วงหัวค่ำ ก็เป๋นก๋านตั้งธรรมได้อานิสงส์ ฟังธรรม เพื่อจะไปเกิดในยุคของพระศรีอริยเมตไตรย อันพระพุทธเจ้าต๋นจะมาอุบัติบังเกิดขึ้นในภายภาคหน้า ตี้เฮาได้ฟังธรรมหื้อจบตึง 13 กัณฑ์นี้ ก็เปื้อได้อานิสงส์ บางตี้ก็เอาดอกไม้ปันดวง ข้าวปันก้อน ผ้าตี้ปันดวง ปู๋จากาถาธรรม จ่อตุงต่างๆ นานา รวมคาถา ปันคาถา ก็เอามาปู๋จา ตึงโคมไฟ ตึงฮูปสัตว์นานาต่างๆ หมากไม้หัวมัน จ๋ำลองเป๋นป่าหิมพานต์เขาวงกต ก็จัดขึ้นในวิหาร ในศาลา มีตุงพระบฏ ตุงพระเจ้าเวสสันดร อันนี้ก็ทำหื้อเป๋นจ๋ำลองบรรยากาศ แล้วก็พระนักเตสน์เสียงดี เตสน์มัทที กุมาร จูจก เตสน์สักกะติ สักกะบัน เตสน์มหาราช ตี้มีเสียงม่วนเสียงงัน ก็ทำหื้อบรรยากาศก๋านเฉลิมฉลองปู๋จาธรรมหลวงเดือนยี่เป็ง คึกคื้นขึ้นมา หื้อบรรยากาศม่วนงันก็ได้บุญตวย ก็เป๋นก๋านหื้อกิ๋นหื้อตานตี้ผ่านมาในเดือนยี่เป็งก็ได้มาอู้เล่าลืมกั๋น หลังจากตี้ผ่านป๊นมาเป๋นเวลา 6 วันตี้ผ่านมา ศรัทธาญาติโยมก็กิ๋นตานกั๋น ส่วนวัดศรีโสดานี่ก็มีศรัทธาญาติโยมมาทำบุญกิ๋นตานกั๋นปอประมาณ เพราะว่าในช่วงนี้ก็เป๋นช่วงตี้ศรัทธาญาติโยมได้เกี่ยวข้าวเอาเฟืองกั๋น บางท่านก็บ่ว่าง บางท่านก็ว่าง ก็ขึ้นมากิ๋นมาตานตวยกั๋น ก็เป๋นอานิสงส์บุญกิ๋นบุญตาน ผ่านป๊นไปในเดือนยี่เป็ง ได้มาเล่าอู้สู่กั๋นฟัง ก็ได้ปั๋นบุญกุศลเหล่านี้ไปหื้อสรรพสัตว์ตังหลาย ผู้ตี้ได้ล่วงลับดับขันธ์ไป ตลอดเถิงนพเคราะห์ดวงดาวต่างๆ นานา ได้ทำบุญแล้วก็แผ่บุญกุศลไปหื้อกับต๋นตั๋วเฮาอยู่เย็นเป๋นสุขกั๋น วันนี้อาตมาภาพก็ได้มาจัดรายก๋าน ดำเนินรายก๋านเล่าอู้สู่กั๋นฟังกั๋นหลังเดือนยี่เป็ง ก๋านตั้งธรรมหลวงมาเป๋นกู้เป๋นกิม ปี้น้องต้านคนฟังตังหลายก็คงจะใก้หมดเวลาแล้ว จะได้ร่ำลากั๋นวันพรุ่งนี้ เป๋นวันสอบธรรมศึกษา สนับสนุนหื้อกับนักเรียนนักศึกษาได้มีความฮู้ในตางพระพุทธศาสนา ใผจะมาบำรุงอาหารก๋านกิ๋น เลี้ยงโรงทาน ตั้งโรงทานตี้วัดศรีโสดาก็มีประมาณ 100 กว่าคนตี้มาสอบ จะตั้งโรงทานอาหารข้าวห่อกับนักเรียนจากวัดศรีโสดา 100 กว่าคน แล้วก็ตี้ได้เข้ามาสอบก็มาฮ่ายฮอมกั๋นได้เน่อ แป๋งโรงตานอาหารข้าวก่องข้าวห่อ แล้วก็น้ำกิ๋นน้ำดื่มตลอดวันวันพรุ่งนี้ ต้านใดมีจิตศรัทธาก็ขึ้นมาตี้วัดศรีโสดาได้เน่อ โอกาสนี้ก็แจ้กระบอกเสียงนี้บอกบุญไป สุดท้ายนี้ก็ขอความผาสุกจงมีแก่ต้านตังหลาย ได้กิ๋นได้ตานในเดือนยี่เป็งนี้แล้วก็แผ่บุญไปเถิงนพเคราะห์ พญาอัฏฐปาปเคราะห์ อันเป๋นเจ้าแห่งโขงจะต๋า อาทิตย์ จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ ราหู เกตุ นพคราชตังเก้า นักขัตฤกษ์เจ้า 27 ตั๋ว ตั๋วใดเป๋นปาปะ จุ่งปาเคราะห์ปีกหลีกหนีไก๋ ตั๋วใดเป๋นโสมะก็นำโจคนำชัยมาสู่ ได้เป๋นกู้เจ้าจะต๋า ขอนักขัตราชาผายโผดหื้ออายุยาวโยชน์ ตีฆาประดุจดาราเตียวต๊องฟ้า แสงส่องล่าเย็นใจ๋ จุ่งมีแก่ต้านคนฟังจุผู้ในคน อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ร่ม จะเย็นเท่าร่มโพธิ์ทอง ทั่วหล้าศรัทธายกย่อง ร่มของพุทธศาสนา ยิ่งกว่าร่มใด